เฮาหลงโตหลงตนเจ้าของ หลงรูปหลงนามเจ้าของนี่แหละ จั่งว่ามันเมื่อยมันล้า เดือดร้อนดิ้นรนแสวงหามาประคบประหงมมันอยู่บ่เซา ข้าวน้ำซ้ำปลาดีปานใดก็หามาให้มันกิน ว่ามันสิใหญ่ไปหน้า มันสั่งสิเฒ่าไปหน้า ว่าแม่นแนวดีๆก็หามา แต่แม่นพากันเนี่ยนะ หาเท่าที่หาได้น่ะ อันใดมันพอหาได้ก็เอามากิน เพราะมันอยู่ได้มอมมื้อเด้ บ่ได้กินพอฮอดมื้ออื่นเด้ กินมื้อเดียวนี่ก็แล้ว บัดมื้อใหม่หากินใหม่อีก จะว่าพากันเนี่ย ฮะ หาพอกินได้นะ อาจารย์ว่าคันแม่นกินแล้วอยู่ได้เป็น 10 ปี 20 ปี ก็พอไปหาแนวแซ่บๆมากินอยู่ อันนี้ละว่าแซ่บก็คราวเดียวบัดนี้ พออิ่มแล้วก็ โอ้ย บ่อยากบัดนี้ ไปขี้ออกแฮงเมื่อยคักกว่าเก่า มื้อใหม่ก็ต้องหาใหม่อีกบัดนี้ เห็นบ่ มันแสดงว่ามันบ่มีสาระปานใดเด้ เขาหามาเพื่อให้อยู่ได้ซื่อๆ กินนี่เพื่ออยู่ได้ซื่อๆ บ่ต้องไปหายามาบำรุงมันดอก บ่ต้องไปหาแนวมาบำรุงมันดอก บำรุงจั่งใดมันก็เสื่อม ของมันเสื่อม หาแต่แนวมากินยาท้องยาไส้ มมมื้อมมเว็นไป ง่ายขึ้นเด้ชีวิตบัดนี้นะ ง่ายขึ้นคักๆ ยามมันเจ็บป่วยก็เบิ่งมัน เข้าใจมัน อันใดมันพอปัวได้ก็ปัวไป คันมันรักษาบ่ได้ก็ปล่อยมันไป แฮงสบาย ปล่อยมันไป นี่ล่ะคือผู้ได้ธรรม ได้ความเข้าใจ ได้ความอิสระ บ่ข้องบ่คาคือเก่า บ่ทุกข์บ่ยากคือเก่า เฮ็ดมาคักแล้วล่ะ อิหยังก็ได้ เฮ็ดเวียกเลี้ยงลูกเลี้ยงหลานมาคักแล้วนะ บุญทานก็ไปเฮ็ดมาบักคักแล้วล่ะ ที่เหลือคือเฮ็ดใจเด้ เฮ็ดใจให้ปล่อยให้วางภาระในโลก เห็นบ่ มีหยังก็เอาไปนำบ่ได้ดอก เอามาใช้ ให้มันเป็นของใช้ มันพอใช้แล้วล่ะ เอาความเย็นอกเย็นใจมาใช้แหน่บัดนี้ คันผู้ใดพอสิบวชได้ก็มาบวชซะ สองคนนั่น สองเฒ่านั่น ถิ่มของโลกให้เป็นของโลกนะ คันผู้ใดบ่เอาของโลกนี่จะแม่นสบายคัก ก็ว่าแม่นของเฮาคักๆ หากันว่าซั่น พะเนินเทินเทิด สุดท้ายก็สิถิ่มไปกองไว้อยู่ในโลกใบนี้ เขาเจ้าเกิดมาแล้วตายแล้วตายอีก จักยุคจักสมัยแล้ว คันบ่มีไผเอาหยังไปจักอย่าง มีแต่ของฮ้างถิ่มไว้ให้ลูกให้หลาน หมู่เฮาก็มาหาเอาของใหม่คือเก่านะ พ่อแม่เฮ็ดเฮือนไว้ว่าซั่น ก็อยู่ได้ แล้วก็ตายไป ลูกเราเฮาก็มาเฮ็ดใหม่คือเก่า มันฮ้างเด้ มันเก่า สมบัติในโลกใบนี้เอามาใช้เด้ บ่ได้เอามาอวดมาเบ่งกัน มื้อใดเฮาเซาอวดสมบัติได้ มื้อนั้นเฮาสิสบายใจที่สุดในโลกนี้ ไผสิว่าเฮาทุกข์เฮายาก เฮาก็สบายใจ เพราะว่าเฮาเห็นแล้วสมบัติอีหลีมันบ่แม่นตัวนั้น ตัวนั้นมันของเสื่อมดอก ของใช้ดอก เฮาหาได้ส่ำนี้เนาะ เฮาบ่ได้หาได้ส่ำนั้นนะ ผู้มีกำลังหลายก็หาได้หลาย ผู้มีกำลังน้อยก็หาได้น้อย เท่านั้นเองนะ แต่ว่าเฮ็ดจั่งใด เฮามีส่ำใด เฮาสิมีความสุขกับชีวิตเฮาได้ เฮาสิพอใจกับชีวิตเฮาได้ เฮาสิมีความเบาอกเบาใจในการใช้ชีวิตได้ นี่แหละคือหน้าที่ของเฮาดีกว่านะ สิไปค้นหาสิ่งทั้งหลายในโลกมาเป็นของเฮา